জয় শ্রীরাম, জয় শ্রীরাম, জয় শ্রীরাম। কেনে আইজকু কও চাই শ্রীরামর ই নারা লাগাইয়ার? কইতে পারো, তুফান কিতা পাগল অইগেছে নি? তুফানর মনে কয় ব্রেইনো ধরিলিছে, বিলকুল না। জয় শ্রীরাম লাগাইছি কিতা লাগি? ইন্টারনেটো এখন দেখা যায় এই টপিক ইগু একবারে মোটামুটি ফেমাস অইগেছে। যে কুনু জাগাত দেখা যায় মুসলমানরে এই কিছু উগ্র হিন্দুত্ববাদী কিছু মানুষ মুসলমানরে ধরিয়া রাস্তাঘাটে দেখি জয় শ্রীরাম, জয় শ্রীরাম কওয়াইন। যার কারণে আমি আইজকু কইলাম কিতা লাগিন, জয় শ্রীরাম কইলে কিতা অয় আমি জিনিস দেখবার লাগিন। जय श्री राम बोल। अरे बोल दे जय श्री राम। जय श्री राम। जय श्री राम बोल। जय श्री राम बोलने में क्या है? बोलना पड़ेगा। तूने गांव में कुछ नहीं की। बोल जय श्री राम। जय श्री राम बोल दो और जाओ। जय श्री राम। मेरी बात सुनो। আমি জয় শ্রীরাম কইছি, কুনু জিনিস আমার ভিতরেও আইছে না, শরীলও জ্বলে না, কুনুখানো কুলসও উঠের না। তে এই ধরিয়া জবরদস্তি মানষরে রাস্তাঘাটে কিতা লাগি জয় শ্রীরাম, জয় শ্রীরাম কওয়ানি লওয়াইন? অউ জিনিস অগু মানষরে বুঝাইবার লাগি জয় শ্রীরাম কইলে কিচ্ছু না, জয় শ্রী রামর জয় হোক। রামরে সম্মান করি, রাম বালা মানুষ, যার কারণে রামর জয় কইলে কিচ্ছু অইতো না। ইগু যেন ধরিয়া যে জবরদস্তি যেন কওয়া, মানষে যদি নিজে নিজর ইচ্ছা হিসাবে কয়, তে বুঝা গেল একজনরে সম্মান করে, রামরে সম্মান করছে, যার কারণে হে খুশি অইয়া কইছে। আর জবরদস্তি ধরিয়া কওয়া, ইগু অইছে কিতা মজবুরিত ফায়দা লুটা। ইতা করিও না, ই জিনিস ইগু খারাপ, ই জিনিস ইগু টোটালি বাদ দিলাইও। কুনু জাগাত রাস্তাঘাটর মানষরে ধরিয়া ইতা করিও না। খালি যেন হিন্দুত্ববাদী মানুষে যে ইতা করের, সব মানুষ না কিন্তু, উগ্র যেতা হিন্দুত্ববাদী আছইন, মানে মানুষরে দিয়া দরবার সৃষ্টি করা, ধর্মর বেশৃঙ্খলা, ধর্মর মাঝে খারাপ আচরণ, ব্যবধান আনা, বাদ ভেদ করা, দরবার সৃষ্টি করা, অতা মানুষ যেতা হিন্দুত্ববাদী, অতার কথা কইয়ার। সব মানুষ না, হিন্দু মানুষ বউত বালা। আমার 100-র মাঝে 90% ফ্রেন্ড আছইন হিন্দু। হিন্দুর লগে চলিয়ার, আমরা কুনু সময় ইলা ভাবি না। কিছু আছইন কুনজর আলা যেতা হিন্দু, অতার কথা কইয়ার। তুমরা ইতা জিনিস বাদ দিলাও। আর খালি যেন হিন্দু মানুষ ইলা না, মুসলমান মানুষও কুনু সময় দেখা যায়, মুসলমান মানষও কুনু সময় দেখা যায়, হিন্দু মানষরে ধরিয়া ইতা হিতা একটা টর্চার করা। দয়া করি ইতা করিও না, ইতা জিনিস খারাপ। ইতা করিয়া কিন্তু মানুষর মাঝে বেশৃঙ্খলা, ধর্মরে আঘাত দেওয়া, কুনু ধর্মরে অসম্মান করা, ইতা জিনিস খারাপ। ধর্ম, সব ধর্ম বড়, ধর্ম কুনু হুরু নায়, প্রত্যেকটা ধর্ম বড়। ধর্মরে সম্মান করিও, ইজ্জত করিও, ধর্মরে কুনু সময় উলঙ্গ করিও না, অসম্মানী করিও না রাস্তাঘাটে, যে কুনু ধর্মর মানুষ কইয়া। আর এই যেন হিন্দুত্ববাদী যেন যেতা মানুষরে যেন ইতা এই যেন জয় শ্রীরাম, জয় শ্রীরাম কওয়া, ইগু কিচ্ছু না। জয় শ্রীরাম কইয়ালে রামর জয় হোক, রাম একজন সম্মানী মানুষ, দিল থাকি রামরে সম্মান করিয়ার, ইগু কইলে কুনু জিনিস অয় না। জবরদস্তি ধরিয়া কুনু দিনও কেউ কেউরে কওয়াইয়া কিচ্ছু করতে পারতো না। যদি নিজে নিজর ইচ্ছা হিসাবে কয়, তে অগু অইছে গিয়া যে একজনরে সম্মান করে, হে তার নিজর ইচ্ছা হিসাবে কইছে। আর তুমি জবরদস্তি কওয়াইবা, ইগু কিতা? ইগুত কিচ্ছু নাই, মজবুরির মাঝে কর। 100টা ছাগলর ভিতরে যদি একটা বাঘ পড়ে, তে বাঘরও টেনশনে পাইলা, ছাগলে চাইরোবা থাকি বেরিলা। আর ইনো তো মানুষরে চাইরোবা, একজনরে 10 জনে বেরিয়া লইয়া কওয়া, ইগু তো কুনছা বড় ম্যাটার, কিচ্ছু না। ইতা জিনিস করিও না, ইতা খারাপ। জবরদস্তি করা, দাদাগিরি করা, আর ধর্মরে অসম্মানী করা, ইতা জিনিস করিও না, ইতা জিনিস বউত খারাপ কিন্তু। আর মুসলমান মানষরে কইয়ার, কুনু সময় হিন্দু মানুষরেও ধরিয়া রাস্তাঘাটে ইলা কুনু অপমান অসম্মানী করিও না। দয়া করি ইতা জিনিস বাদ দিলাও। দেশ শান্তিত, সব মানুষ শান্তিত আছইন, হিন্দু মুসলিম ভাই ভাই চলতা, অলা চলতে দেও, কিন্তু ইতার মাঝে কুনু প্রতিবাদ দরবার সৃষ্টি করাইবার কেউ চেষ্টা করিও না, না অইলে খুব খারাপ অইবো। হিন্দু মানুষরে কইয়া দিয়া, তুমাতান ধর্মর মাঝে যেতা মানুষে এই ধরনর আচরণ করে, মুসলমানরে ধরিয়া এই জয় শ্রীরাম কওয়া, তুমিতাইন এই জিনিস ইগুর প্রতিবাদ করিয়া অতা জিনিস বন্ধ করো। আর আমি মুসলিম মানষরে খাস করি দয়া করি কইয়ার, তুমিতাইন ইতা বাদ দিলাও, না অইলে রাস্তাঘাটে পাইলে কিন্তু দুমা থাবড়া দিমু ধরিয়া, যেছা বেটা অই যাও। এই হিন্দু মানুষ ধরিয়া যদি ইলা কুনু অপমান করো, তে কিন্তু খুব কথা খারাপ অইবো। ইতা জিনিস বাদ দিলাইও। ভিডিও শেয়ার করো, প্রত্যেক ধর্মর মানষরে দেখাই দেও যে এক ধর্মে আরক ধর্মরে অসম্মানী করা আর অসম্মানী করা, বেইজ্জত করা, এই জিনিসটা বাদ দিলাইতা। প্রত্যেক ধর্মরে সম্মান করো, শ্রদ্ধা করো, প্রত্যেক ধর্মর প্রতি শ্রদ্ধা আর সম্মান আছে মনর মাঝে, কিন্তু কুনুদিনও আমরা ইতা করি না। কিতা লাগি কও চাই? ধর্মরে মানতে লাগে, ধর্ম সব থাকি বড়, প্রত্যেক ধর্ম বড় কিন্তু। ভিডিও শেয়ার করি সবরে দেখাই দিও।